งประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้น ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังกั๋นอยู่ตางหอกระจายข่าว ตางเสียงต๋ามสาย ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ บ่ว่าจะเป๋นหอกระจายข่าวตี้วัดลอยเคราะห์ พระเดชพระคุณหลวงป้อต้านพระครูสุวิมลธรรมรักษ์ เจ้าอาวาสก็ได้เปิดหอกลำโพงเสียงต๋ามสายหอกระจายข่าวของวัด แล้วก็หลายๆ วัดหลายๆ วา หลายบ้านหลายจอง ตี้ยามเจ๊าก็ได้เปิดเสียงธรรมะหื้อญาติโยมได้ฮับฟังกั๋นอยู่ บ่เต้าแต่นั้น เจริญสุขเจริญปอนญาติธรรมสาธุชนตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของตาง 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของต้านเจ้า ตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคล ร้องยาว อำเภอสารภี ตี้ต้านเจ้าได้ลิงก์สัญญาณหื้อญาติโยมได้ฟังกั๋นตึงวันตึงวัน แล้วก็มีหลายๆ เฟซบุ๊กตี้ได้ปากั๋นฟังแล้วกดแชร์กดไลก์หื้อญาติธรรมได้ฮับฟังเสียงธรรมะกั๋น ในยามตี้บ้านเมืองก่ำลังมีวิกฤตปัญหา มีวิกฤตเกี่ยวกับโรคภัยไข้เจ็บ โรคระบาดจาอี้ ก็คงจะมีเสียงธรรมะเป๋นขวัญ เป๋นก๋ำลังใจ๋หื้อกับเฮาต้านตังหลาย ในช่วงนี้ก็อยู่บ้านอยู่จอง บ่ได้ออกบ้านออกจองไปตี้ไหน ต๋ามตี้ตางราชก๋านเปิ้นประกาศ ขอความร่วมไม้ร่วมมือกั๋น ก็ฟังธรรมะกั๋นไปเนาะ โรคภัยไข้เจ็บ โรคระบาดต่างๆ ถ้าเฮาหื้อความร่วมไม้ร่วมมือ ปฏิบัติตนปฏิบัติตั๋ว ต๋ามกำชี้แนะชี้นำตี้ตางราชก๋านบ้านเมือง ตางสาธารณสุข เปิ้นประกาศขอความร่วมมือ ถ้าเฮาปฏิบัติกั๋น เฮาก็จะปลอดภัยจากโรคภัยไข้เจ็บ จากโรคระบาดตี้ก่ำลังระบาดอยู่ในเวลานี้ อาตมาภาพก็ขอเป๋นขวัญเป๋นก๋ำลังใจ๋เนาะ ดูแลซึ่งกั๋นและกั๋น เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ญาติโยมศรัทธาก็เป๋นขวัญก๋ำลังใจ๋หื้อกั๋น เป๋นขวัญก๋ำลังใจ๋หื้อกับตุ๊เจ้าพระเณร พระสงฆ์องค์ข้าเจ้าภิกษุสามเณรก็เป๋นขวัญเป๋นก๋ำลังใจ๋หื้อกับญาติโยมศรัทธา เฮาจะร่วมกั๋นฝ่าฟันวิกฤตปัญหาต่างๆ เหล่านี้ไปตวยกั๋นเนาะ ก็ดังตี้ได้บอกไป บ่ต้องไปตื่นตระหนกจ๋นเกินไป แต่ว่าเฮาก็พยายามป้องกั๋นตั๋วเฮาหื้อดีตี้สุด หากแม้นว่าป้องกั๋นดีแล้ว มันจะเกิดขึ้น นั่นก็แล้วแต่บุญแต่กรรม อย่างตี้พระพุทธองค์ได้ตรัสไว้ อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ นี่คือสัจธรรม ป้องกั๋นเต๋มตี้ บ่ไปตี้ไหน อยู่บ้านอยู่จอง แต่ครั้นมันจะเป๋นขึ้นมา หรือจะมีอะหยังเกิดขึ้น นั่นก็แล้วแต่บุพกรรมของใผของมัน อย่างตี้เปิ้นตรัสไว้ว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมใผกรรมมัน บางพ่องก็บ่จะหาติดโรคภัยไข้เจ็บ ก็มามัดคอต๋ายพ่อง ทำอัตวินิบาตกรรมพ่อง ก็มี แล้วแต่ของใผของมันเน่อ ฉะนั้นแล้วตางรายก๋านก็ขอเป๋นก๋ำลังใจ๋หื้อกับป้อออกแม่ออกศรัทธา ในยามวิกฤตจะอี้เน่อ อดทนเอาต้านตังหลาย มันเป๋นไปต๋ามหลักธรรมหลักกรรม เกิดขึ้นตั้งอยู่แล้วก็ดับไป โรคภัยไข้เจ็บก็เหมือนกั๋น มันก็คงจะบ่ระบาดจ๋นแก้ไขหยังบ่ได้ เพราะสิ่งเหล่านี้มันก็ผ่านมาหลายอย่างละ กู้เตื้อนี้โรคตี้เฮาประสบตี้ผ่านมา บ่ว่าจะเป๋นโรคห่า โรคซาร์ อหิวาต์ครั้งพุทธกาล ไข้หวัดนก อย่างหมู่นี้ โรคเอดส์เนี่ย ก็หมอเปิ้นก็พยายามค้นคว้าหายุกหายามาแก้ บ่มีหยังต้านตังหลายตี้บนโลกนี้มนุษย์จะทำบ่ได้ แต่มันจะจ๊าจะโวยแต่อันน่ะ ก็จ้วยกั๋นอดทนเอาเน่อ ถึงแม้นจะบ่ได้ฮับความสะดวกสบายเหมือนเก่าเหมือนเดิม ก็ถือซะว่าเฮาได้มีโอกาสได้พักผ่อนไปในตั๋ว อย่างตี้เปิ้นวิเคราะห์วิกฤตเป๋นโอกาสนะ เฮาได้อยู่บ้านอยู่จอง เป๋นโอกาสตี้ลูกเต้าเหล่าหลาน ครอบครัวได้อยู่พร้อมหน้าพร้อมต๋า ได้เป๋นโอกาสตี้เฮาจะได้ดูแล ผ่อกอยในด้านสุขอนามัย กู้เตื้อนี้เฮาได้ เปิ้นฮ้องว่าหยัง นิสัยความเป๋นไทยของเฮานี้ส่วนมากจะชอบสบาย บ่ได้ฮับความลำบากใดๆ พอมันมีจะอี้เฮาก็จะได้หวนรำลึกเถิง นับตั้งแต่วัฒนธรรมก๋านกิ๋นก๋านอยู่ ซึ่งเมื่อก่อนมา ก็กิ๋นข้าวกิ๋นน้ำกั๋น กิ๋นกั๋นแวดวงเป๋นขันโตกเป๋นอย่างอย่าง จากนั้นมาก็เปลี่ยนแปลงไป ใค่กิ๋นเวลาใดก็กิ๋น เมื่อก่อนนี้จะกิ๋นข้าวกิ๋นน้ำพร้อมเพรียงเรียงหน้าป้อแม่ลูกครอบครัว แต่พอโลกมันเจริญขึ้น ก็ต่างคนต่างกิ๋นต่างไป ตี้เฮาจะได้ยินอยู่เสมอๆ จะไปหั้น จะไปนี่ จะไปทำบุญสุนตาน อย่า โอ้ บ่ได้ไป บ่มีเวลา โอ้ บ่ว่าง อย่า งานฮัดตั๋ว ต๋อนนี้ก็เป๋นโอกาสตี้เฮาจะได้อยู่บ้านอยู่จอง ย้อนมองผ่อตั๋วเก่า ประพฤติวัตรปฏิบัติธรรมไป ป่นไป ฆ่าเวลาไป ฉะนั้นก็ขอหื้อทุกท่านเน่อ อดท ทนเอา วันนึ่งเฮาก็จะฝ่าฟันปัญหาอันนี้ไปตวยกั๋นแล้ว ความสุขสวัสดี สงบสุขร่มเย็น ก็จะได้ปิ๊กมาเหมือนเก่าเหมือนเดิม หรือจะดีขึ้นกว่าเก่ากว่าเดิมเน่อ วันนี้ก็จะได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา หื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็ขอเจื้อเจิญเจริญปอนญาติโยมเน่อ ได้เอาธรรมเตสนาเรื่องพราหมณปัญหา มาเตสน์เตสนาหื้อ คือปัญหาของพราหมณ์ตี้ได้ถามความข้องใจ๋ต่างๆ เกี่ยวกับก๋านดำรงก๋าก๋านอย่างต่างๆ นี้ ก็ขอเจิญญาติโยมตังหลายเน่อ ตั้งอกตั้งใจ๋ฟัง พินิจพิเคราะห์พิจารณาไป ตั้งจิตตั้งใจ๋อธิษฐานฟัง มีก๋านมีงานก็ทำไป ฟังไปตวย ก็จะได้สาระประโยชน์แล้ว เก็บไปกึ๊ดพิจารณาเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย ตานัง ตัตวา สีลัสสาติ อิตัง ธัมมะเตสะนัง สัตถา เจตะวะเน วิหะรันโต เอกัง พราหมะ เอกัง พราหมะนัง อารัมภะกะเถสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นครูเก๊าแก่คนและเตวดาตังหลาย ก็มาสั่งสอนยังคนและเตวดาตังหลายใจ๋ใจ๋ จึงได้จื้อว่าสัตถา วิหะรันโต อันทรมานอยู่สำราญในป่าเจตวันอาราม อันเป๋นอารามแห่งนายอนาถปิณฑิกัสสะมหาเศรษฐี อันมีตี้อยู่บ่ไก๋เวียงสาวัตถีราชธานี มีประมาณว่าได้ 500 เจ้นขาธนูก็มีแล สัตถา สัพพัญญูพระพุทธเจ้าก็หื้อเป๋นไป ยังพรหมวิหารตังสี่ประก๋าน มีทิพวิหารเป๋นต้น หื้อเป๋นไปในป่าเจตวันอารามตี้นั้นแล้วก็ปวัตติเตสนา โดยคาถาบาทตนว่า โย ตานัง ทัตวา สีลัสสาติ ดังนี้ กิระดังจักฮู้มานี้ ยังมีพราหมณ์ผู้นึ่งก็มีลูกจายผู้นึ่งเป๋นตี้ฮักเสมอดังดวงต๋า กำขวาแห่งพราหมณ์ผู้นั้นก็มีแล ส่วนว่าเด็กน้อยผู้นั้นก็มาบังเกิดยังเปียธิอันฮ้ายนัก ก็กระตำกาละอันต๋ายไปก็มีแล ในกาละนั้นพราหมณ์ผู้เป๋นป้อนั้นก็มีความอันโศกตุ๊กข์มากนัก มันก็บ่กิ๋นข้าวกิ๋นน้ำ เหตุฮักอาลัยยังลูกแห่งตนนั้นแล พราหมณ์ผู้นั้นก็มากระตำเลิกซากส่งสก๋านแห่งลูกตนแล้ว ในวันรุ่งนั้นพราหมณ์ก็ได้ไปดับเฝ้าลูกแห่งตนแล้วก็มาแป๋งยังมณฑปอันไว้เหนือต้าน้ำนั้นแล้ว ก็มาแป๋งจองหลังนึ่ง ปูเสื่อลาสาดอาสนะ ไว้ในมณฑปหั้นแล้ว ก็มาประดับประดาผ้ากั้งและผ้าพิดานไว้ปายบนมณฑปหลังนั้น มันก็มาแต่งขันหมากน้ำตนไว้ใน มณฑปนั้นแล้ว มันก็หื้อข้าใจ๊ผู้นึ่ง หื้อเอาข้าวแลงข้าวงายไปส่งลูกจายแห่งมันกิ๋น ในป่าจ๊าตี้นั้นแล เมื่อนั้นข้าใจ๊ก็กระตำต๋ามกำสั่งแห่งพราหมณ์ผู้นั้นจุวันวัน เอกทิวสัง ยังมีในวันนึ่ง ฝนก็มาตก น้ำก็มานองมากนัก ข้าใจ๊ผู้นั้นก็นำเอาข้าวงายไปส่งหื้อแก่ลูกพราหมณ์ผู้นั้น มันก็จะเดินไปเถิงฝั่งน้ำตี้นั้นแล้ว ก็บ่อาจจะข้ามไปสู่ยังป่าจ๊าตี้นั้นได้ มันก็ยืนยั้งอยู่บนฝั่งแม่น้ำตี้นั้นหั้นแล ในขณะนั้นนา เมื่อข้าใจ๊ผู้นั้นยืนอยู่ ก็ยังมีเจ้าภิกขุต๋นนึ่งเดินไปเปื้อเอาบิณฑบาต ก็จะเดินไปเถิงตี้นั้น ส่วนข้าใจ๊ผู้นั้นมันก็คะนิงใจ๋ว่า ข้าวงายอันกูจักเอาไปส่งหื้อลูกพราหมณ์ผู้นี้ กูจักเอาใส่บาตรเจ้าภิกขุต๋นนี้แล้ว กูจักหยาดน้ำอุทิศส่วนบุญหื้อไปฮอดแก่ลูกต้านพราหมณ์ผู้อันต๋ายไปนั้นแล ก๋านมันคะนิงสันนี้แล้ว ก็เอาข้าวใส่บาตรเจ้าภิกขุต๋นนั้นแล้วก็มาหยาดน้ำอุทิศส่วนบุญไปหื้อแก่ลูกพราหมณ์ผู้นั้น แล้วก็กลับคืนไปสู่เฮือนต๋นก็มีแล ราตรียา ในก๋างคืนนั้นจักใกล้รุ่ง เด็กน้อยผู้ต๋ายไปนั้นแน่ มันก็มาสำแดงหื้อป้อฮู้เหตุนิมิตฝันว่า ดูรา ป้อเป๋นเจ้าแต่เมื่อก่อน ป้อก็ยังฮักข้ามากนักหนา แต่กาละอันข้าต๋ายไปได้ 12 ปี๋ ป้อก็บ่หื้อข้าได้กิ๋นข้าวสักวัน ตั้งแต่ข้าได้ต๋ายไปนั้น จึงได้มากิ๋นข้าวเสียเมื่อวันวานี้แลป้อเหย ว่าอั้นมันก็สำแดงหื้อแก่ป้อฮู้หันจุประก๋านก็มีแล ในคืนนั้นแลรุ่งแจ้งมาแล้วนา ป้อพราหมณ์ก็เรียกหามายังข้าใจ๊ผู้นั้นมาถามว่า กูหื้อมึงแต่งข้าวแลงข้าวงายเอาไปส่งแก่ลูกกู ในป่าจ๊าตี้นั้นตึงวันตึงวัน มีกามึงป้อยบ่เอาข้าวไปส่งจะหรือ จายผู้นั้นก็กล่าวว่า ข้าแด่ป้อกู ข้าก็เอาข้าวไปส่งหื้อบ่ขาดสักวัน นั้นประมาณบ่ได้ 12 ปี๋แล้วแล เว้นแต่เมื่อวันวานี้ ฝนก็มาตก น้ำก็มานองมากนัก ข้าบ่อาจจะข้ามไปได้ ตี้นั้นข้าก็หันเจ้าภิกขุต๋นนึ่งไปบิณฑบาต ข้าก็ลวดเอาใส่บาตรเจ้าภิกขุต๋นนั้นแล แล้วก็หยาดน้ำอุทิศส่วนบุญหื้อไปฮอดไปเถิงแก่ลูกเจ้ากูในวันวานี้แล เมื่อเป๋นดังอั้น พราหมณ์ก็มาคะนิงใจ๋ว่าดังนี้ ข้าวอันกูหื้อเอาไปส่งแก่ลูกกูในป่าจ๊านั้นนา เมินนานได้ 12 ปี๋ มีกาว่าเอาไปเสียเปล่า เสียดายอันจะฤๅ ต้านพราหมณ์คะนิงใจ๋ว่าเต้าได้เอาใส่บาตรเจ้า ภิกขุดีนึ่งนั้น ลูกกูก็ได้กิ๋นข้าวในวันวานี้แลว่าอั้น ผิว่ามีดังอั้น กูจักไปถามยังพระพุทธเจ้าก่อนเต๊อะนา ว่าอั้นแล้วพราหมณ์ก็ถือเอาขันข้าวตอกดอกไม้เข้าไปสู่ป่าเจตวันอาราม แล้วก็ปู๋จายังพระพุทธเจ้า แล้วก็นั่งอยู่ตี้ควรแก่ต๋น แล้วก็ถามซึ่งพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าคนตังหลายในโลกนี้ ป้อแม่ต๋ายก่อนลูกก็ดี ลูกต๋ายก่อนป้อก่อนแม่ก็ดี ผัวต๋ายก่อนเมีย เมียต๋ายก่อนผัวก็ดี ส่วนผู้ยังมีจีวิตอยู่ มีใจ๋ฮักยังผู้อันต๋ายไปนั้นนา ได้หื้อตานข้าวแลงและข้าวงายไปส่งหื้อกิ๋นในป่าจ๊านั้นเสมอดังอั้น จักมีประโยชนะแก่ผู้ต๋าย หรือว่าจักเป๋นคุณแก่ผู้ยังเป๋นดังฤๅนั้นจา เมื่อนั้นพระพุทธเจ้า จึงกล่าวว่า ดูราต้านพราหมณ์ คนตังหลายในโลกนี้ ป้อแม่ต๋ายจากลูก และลูกต๋ายจากป้อจากแม่ก็ดี ผัวต๋ายจากเมีย และเมียต๋ายจากผัวก่อนก็ดี คนตังหลายฝูงยังมีจีวิตอยู่นั้นก็ยังฮักผู้อันต๋ายไปดังอั้น และได้แต่งเอาข้าวแลงข้าวงายไปส่งหื้อแก่ผู้อันต๋ายไปในป่าจ๊านั้น ก็บ่ได้เป๋นคุณแก่ผู้ต๋าย และผู้ยังอยู่สักอันแล ผิว่าจักใคร่หื้อเป๋นคุณอันเลิศ และหื้อบังเกิดยังสัมปติแก่ปุคคละผู้ต๋าย และยังมีจีวิตอยู่นั้นก็มีแต่อันหื้อเอาข้าวบิณฑบาตเป๋นตาน แก่เจ้าภิกขุสงฆ์ มีพระตถาคตะเป๋นประธาน ปุคคละผู้นั้นจึงจักได้เสวยผละผลตานอันนั้นแล เมื่อพราหมณ์ได้ฟังยังพระธรรมเตสนาแห่งพระพุทธเจ้าเต้านั้นแล้ว มันก็มีใจ๋จมจื้นยินดี ก็ไหว้ยังพระพุทธเจ้าแล้วก็อำลาไปสู่เฮือนแห่งต๋น ก็มีวันนั้นแล ปุณณติวเส ในวันลุนรุ่งเจ๊านั้น พราหมณ์ก็แต่งยังข้าวน้ำโภชนะอาหาร พร้อมตังเครื่องอัฐบริขารตังมวล แล้วก็เข้าไปสู่วิหารเจตวัน แล้วก็ใส่ยังข้าวบาตรแห่งพระพุทธเจ้า และใส่บาตรแห่งเจ้าภิกขุตังหลาย ก็ใส่หื้อเต๋มข้าวโภชนะอาหารหื้อตานแก่ภิกขุสงฆ์ มีพระพุทธเจ้าเป๋นประธาน แล้วสมาทานเอาศีล ฟังยังธรรมเตสนาแห่งพระพุทธเจ้า หยาดน้ำอุทิศส่วนบุญกุศล ไปหื้อลูกแห่งตนอันต๋ายไป เป๋นเปรตอยู่ในป่าจ๊านั้นก็มีแล โดยเตจะอานุภาวะแห่งบุญตานนั้น ลูกพราหมณ์ผู้ต๋ายไป เป๋นเปรตนั้นก็ได้ป๊นจากเป๋นเปรต ได้เอาเปรตไปเกิดเป๋นเตวบุตรต๋นนึ่งอยู่ในวิมานคำ สูงได้ 12 โยจนะ เต๋มไปโดยสัมปัตติทิพย์ตังหลาย มีนางเตวดาตังหลาย ได้ปันนึ่งเป๋นปริวาร อยู่ในจั๊นฟ้าตาวติงสาสวรรค์เตวโลกก็มีวันนั้นแล โส เตวปุตโต ส่วนอันว่าเตวบุตรต๋นนั้นก็มาหันยังสัมปัตติทิพย์แห่งต๋น จึงคะนิงใจ๋ว่า สมบัติอันกูหากได้มา โดยผละบุญอันใดจา ก็ฮู้โดยบุญผลบุญแห่งต๋นว่า ป้อกูหื้อตานข้าวปิณฑภัตตาหาร แก่ภิกขุสังฆะเจ้าแล้ว อุทิศส่วนบุญหื้อแก่กูในกาละบัดนี้แลว่าอั้น ในกาละกลางคืนอันนั้นนา จักได้รุ่งเตวบุตรต๋นนั้นก็ลงมาจากวิมานคำแห่งต๋นแล้ว ก็มาสู่เฮือนแห่งป้อต๋น หื้อฝันหันต๋นเป๋นเตวบุตรอยู่ในวิมานคำ อันเต๋มไปโดยสัมปัตติทิพย์ตังหลาย อันมีในจั๊นฟ้าตาวติงสาสวรรค์เตวโลกก็มีแลนา เมื่อนั้นผู้เป๋นป้อได้ฝันหันยังลูกจายแห่งต๋นไปเกิดอยู่ในจั๊นฟ้าตาวติงสา อันมีนางฟ้าหากแวดล้อมอ้อมไปมาดังอั้นแล้ว ในเมื่อคืนนั้นรุ่งแจ้งมาแล้ว พราหมณ์ก็ถือเอายังข้าวตอกดอกไม้ของหอมเข้าไปสู่เจตวันอาราม ไหว้พระพุทธเจ้าพร้อมโดยภิกขุสังฆะตังหลาย จึงกล่าวว่า ภันเต ข้าแด่พระพุทธเจ้า ข้าได้กระตำบุญอุทิศส่วนบุญหื้อแก่ลูกข้าผู้ต๋ายไปนั้นนา ส่วนคืนนี้จักไกลลุง ข้าก็มุ่งฝันหันว่าลูกแห่งข้าได้ไปเกิดเป๋นเตวบุตรอยู่ในวิมานคำ จั๊นฟ้าตาวติงสา มีฝูงเตวดาแวดล้อม พร้อมโดยสัมปัตติทิพย์มากนักแล จื้อว่าหื้อตานนี้อาจหื้อบังเกิดยังสัมปัตติทิพย์ในสวรรค์เตวโลกแต๊ดีหลีแล ขันติจะโส พราหมณ์ผู้นั้นก็สรรเสริญยกยอ ยังตานแห่งต๋นแล้ว พระพุทธเจ้าได้ยินกำแห่งพราหมณ์สันนั้น พระพุทธเจ้าจึงเตสนาสำแดงยังอานิสงส์อันหื้อตานแห่งพราหมณ์ผู้นั้นโดยคาถาว่าดังนี้ โย ตานัง ตัตวา สีสัสสะ มะตะกานัญจะ อุทธิสะเตนะ ตานัสสะ ผะเลเนวะ ดังนี้เป๋นต้นว่า ดูรา เต ตาอันพราหมณ์ปุคคละผู้ใดหื้อข้าวปิณฑบาตเป๋นตาน แก่ภิกขุสงฆ์สามเณรแล้ว อุทิศส่วนบุญไปหาแก่ญาติกาปี้น้องแห่งต๋น ฝูงอันต๋ายไปแล้วนั้นจักได้เถิงยังสัมปัตติทิพย์ในสวรรค์เตวโลกโดยผละแห่งตานนั้นแล ดูราต้านพราหมณ์ อันว่าตานนี้เป๋นดั่งสหายแห่งต๋นนั้นแล ก๋านหื้อตานนี้เตียนย่อมไปเตียมตั๋วต๋นเฮา เป๋นดั่งเงาเตียมต๋นนั้นแล อันก๋านหื้อตานนี้อาจจักกั้งบังหนตางไปสู่อบายตังสี่ มีนรกเป๋นต้นแลนา ปุคคละหญิงจายฝูงใดได้หื้อตานและฮักษาศีล ก็เป๋นดั่งได้ขั้นได้แก้วก๋ายขึ้นไปสู่ยังเมืองฟ้าและนิพพานแต๊แล ปุคคละผู้หื้อตานนี้ย่อมเป๋นเข้าไต้ ย่อมเป๋นเข้าไต้เข้าถง อันจักนำไปกิ๋นหนตางไก๋ และเป๋นแก้วดวงลูกวิเศษแก่ปุคคละผู้อันจักไปสู่ปรโลกไปนา พระพุทธเจ้าก็เตสนาสำแดง สำแดงยังอานิสงส์แห่งตานสี่ประก๋านดังนี้ก็มีแล สัทธา อิมังธัมมเตสนังสุตวา พราหมโณ ปะสันนะจิตโต หุตวา สัทธารัง วันทิตวา อัตตโน เกหัง เกหัง กันตวา ยาวาตายะกัง อายุหะปริโยสะเน เตวะโลเก ทิพพสัมปัตติ อันสัมปัตติง อนุภา อนุภาวะมะเนสี สัทธา อันว่าพระพุทธเจ้าก็เตสนา ยังตานะ ศีลกถา ภาวนากถาเต้านี้แล้ว ต้านพราหมณ์ได้ฟังยังรัสธรรมเตสนาแห่งพระพุทธเจ้า ปะสันนะจิตโต ก็มีจิตใจ๋จมจื้นยินดีมากนัก วันทิตวา ก็ไหว้ยังพระพุทธเจ้าแล้วก็กล่าวหื้อฮู้ว่าต๋นเป๋นอุปาสกะแห่งพระพุทธเจ้า แล้วก็อำลาไปสู่เฮือนต๋นก็มีแล ตะโต โอปัฏฐายะ ตังแรกแต่นั้นไปนา พราหมณ์ก็หื้อข้าวปิณฑบาตเป๋นตาน และกระตำบุญหื้อตานไปบ่ขาดตราบต่อเต้าเสี้ยงอายุแห่งต๋นแล้ว อายุหะปริโยสะเน กันว่าเสี้ยงอายุแห่งต๋นต๋ายไปก็ได้ไปเกิดในวิมานแก้ววิทูลอันเต๋มไปโดยสัมปัตติทิพย์ตังหลาย มีนางฟ้าเปิดได้ปานนึ่งเป๋นปริวาร ปากั๋นสงเสพอยู่โดยตุริยนนที ได้เสวยทิพพสัมปัตติในจั๊นฟ้าตาวติงสา สวรรค์เตวโลกนั้นแล อันนี้จื้อว่ากุศลธรรมอันปุคคละตังหลาย ได้หอมยับมา ก็ได้ปาเอาตั๋วต๋นไปเกิดในจั๊นฟ้าแล้วแลนา เตสนาปริโยสเน สาธิกา ธรรมเตสนา โสตาปัตติผลาตินิปาปุนิงสุ ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า อันนี้แล้วก็เกิดเป๋นผโจจนะแก่คนและเตวดาตังหลายมากนัก ตี้อันมาประสุมจุมนุมกั๋นในตี้นั้นแล คนและเตวดาตังหลายก็ปากั๋นได้เถิงธรรมวิเศษ มีประเภทว่าโสดาปัตติผลผลก็มีว่านั้นแล พราหมณปัญหา นิฏฐิตา ขีญาอันเตสนา ยังพราหมณ์นำปัญหาไปถามเซิ่งพระพุทธเจ้า ก็บังคมสมเร็จเสด็จ เจ๊านี้อาตมาภาพก็ได้นำเอาธรรมเตสนา พราหมณปัญหา เอามาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น เนื้อหาเรื่องราวของธรรมเตสนา เปิ้นก็ได้อู้ได้จ๋ากั๋นเกี่ยวกับเรื่องก๋านกิ๋นตานฮักษาศีล โดยเฉพาะแล้วพราหมณ์ หรือว่าพราน หรือว่าพราหมณ์เนี่ย มีลูกคนนึ่งเป๋นป้อจาย ฮักเหมือนแก้วต๋า ฮักเหมือนดวงใจ๋ อยู่มาวันนึ่ง โดยบุพกรรมมาเถิง ลูกของต้านพราหมณ์ก็มาต๋ายจากไป ป้อพราหมณ์ก็มาโอ้โศกะอาดูร เศร้าโศกเสียใจ๋ อยู่ไหนกิ๋นไหนปอบ่ได้ ก็เอาศพลูกไปฌาปนกิจ เสร็จเรียบร้อยแล้วก็เก็บกระดูกต๋ามประเพณีนิยม แล้วก็ไปแป๋งมณฑป ถ้าบ้านเฮาก็ได้แป๋งเป๋นกู่นะ กู่กระดูกนะ เอาไปไว้ตี้ในป่าจ๊าปู้น อันนี้แป๋งเป๋นมณฑป มณฑปก็คล้ายๆ อย่างปราสาทเนี่ย ประดับประดาวิจิตรสวยงาม ใส่ผ้าเพดาน ใส่ผ้าม่านผ้ากั้งอย่างดี เตรียมขอบเตรียมของไว้ในหั้นหมด แล้วก็ใจ๊ หรือว่าจ้างป้อจายคนนึ่ง หื้อไปส่งข้าวส่งน้ำ มาเจ๊ามาแลง หรือว่าเจ๊างายแลงเนี่ย ส่งตึงวันตึงวัน ป้อจายลูกจ้างนี่ก็ฮับอาสาส่งตึงวัน บ่ได้ขาด มีอยู่คราครั้งนึ่งวันนึ่ง โอ้ เป๋นฤดูฝน หรือว่าเป๋นฤดูพายุฟ้าฝน ฝนก็มาตกหนักตกหนา น้ำก็มาท่วมมานองไหลเลือะเลือะ จะข้ามน้ำไปเนาะก็บ่ได้ อันตราย ดีบ่ดีตั๋วจะมาต๋าย ก็จุกอยู่ตี้หั้นน่ะ ขณะนั้นก็มีภิกขุสงฆ์ตั๋วนึ่ง ก็บิณฑบาตต๋ามกิจวัตรประจ๋ำวันของเปิ้น พอมาเถิงป้อจายตี้จะไปส่งข้าวนี่ ลูกจ้างของป้อพราหมณ์นี่ก็ว่า โอ้ เฮาไปบ่ได้ละ คงจะต้องเอาข้าวนี้ใส่บาตร แล้วก็หยาดน้ำเอาถ้าจะดี จากนั้นก็ปฏิบัติต๋ามนั้น เอาข้าวน้ำโภชนาหารใส่บาตร แล้วก็ตุ๊เจ้าเปิ้นก็หื้อปอน จายลูกจ้างนี่ก็มาหยาดน้ำตั้งจิตอธิษฐาน อุทิศบุญกุศลหื้อเถิงลูกพราหมณ์ แล้วก็ปิ๊ก ตกขณะเมื่อคืนนั้น ปรากฏว่าลูกพราหมณ์ได้กิ๋นข้าวตั้งแต่ 12 ปี๋ตี้ต๋ายไป ได้กิ๋นข้าวมื้อเดียวเนี่ย มื้อตี้ลูกจ้างป้อพราหมณ์เอาใส่บาตรเนี่ย ก็ไปเข้าฝันป้อ ว่า เออ ป้อเหย เมื่อก่อนข้าเป๋นลูกป้ออยู่เมืองคน ใค่ได้หยังป้อก็หื้อ ป้อก็ฮัก เหมือนแก้วต๋าดวงใจ๋ บ่ากองลูกต๋ายไป หรือว่าข้าต๋ายไปเนี่ย ป้อหยังมาเกียดมาจังอันปะล้ำปะเหลือ ข้าวสักคาบสักมื้อ ป้อเกือบจะบ่ได้กิ๋น ได้มากิ๋นข้าวตะวาเนี่ยบ่ลง 12 ปี๋ก่ำลังได้กิ๋นตะวาเน่อป้อเน่อ แล้วก็แถลงเปรตหื้อผ่อ ร่างก๋ายซูบผอมโพ ฮ้อ ป้อพราหมณ์สะดุ้งตื่นขึ้นมา โอ้ย ก็เฮาก็ไปส่งข้าวหื้อลูกตึงวันตึงวันนี่ เป๋นจาใดบ่ได้กิ๋น ก็ฮ้องลูกจ้างตี้ไปส่งข้าว ตี้ฮับจ้างไปส่งข้าวมาถาม ด้วยความจริง ว่า เออ ไปส่งตึงวันน่ะ ตะวานี่บ่ได้ น้ำมันท่วม ข้ามน้ำไปก็บ่ได้ มันเลิก น้ำไหลเจี้ยว ก็เลยเอาใส่บาตรนะ ตุ๊เจ้ามาบิณฑบาต ข้าก็เอาใส่บาตรนะ พราหมณ์ก็มากึ๊ดเถิง โอ้ เป๋นจาอี้ลู 12 ปี๋ตี้ไปส่งไปใส่ในมณฑปไปวางไว้บ่ดาย บ่ได้ประโยชนะหยังกั๋นนี่ ก็ไปถามพุทธเจ้า เรื่องอันเนี้ย เอาเรื่องปัญหานี้ไปถามพุทธเจ้า พุทธเจ้าเปิ้นก็ตอบ บอกหื้อ โอ้ เอาไปไว้อั้นมันไปเป๋นประโยชนะอะหยัง ต้องเอาไปหื้อตาน แล้วก็ขณะตี้หื้อตาน ขณะตี้คนจะตาน เฮาก็ต้องมีศีลมีธรรมตวย อู้ง่ายๆ ก็คือประพฤติปฏิบัติมีก๋านหื้อตานแล้ว เฮาก็ต้องฮักษาศีล เจริญเมตตาภาวนาไปตวย บุญกุศลนั้นไส้จะบังเกิดขึ้น เปิ้นก็ตอบก็ถามหื้อต่างๆ นานา เพราะฉะนั้นต๋อนนี้ไปต้านบ่ต้องเอาไปเยียะจาอั้นเน่อ เอาไปไว้บ่ดายเปล่าประโยชน์ มีแก่สิงสารสัตว์ได้กิ๋น อานิสงส์มันบ่เถิง ต้องเอาไปหยาดน้ำ แล้วเฮาก็ต้องตั้งจิต ซื่อจิตเถิงจิต ใจ๋เถิงใจ๋ ตั้งจิตอธิษฐานเอา ลูกเต้าต้านเถิงจะได้ฮับ พราหมณ์ได้ยินจาอี้ก็เปลี่ยนวิธีก๋านปฏิบัติใหม่ บ่จ้างเอาไปส่งละ เอาไปตานเอา ตานภิกษุสงฆ์องค์ข้าเจ้า เปิ้นจะได้อันแผ่เมตต๋า เฮาก็จะได้หยาดน้ำตั้งจิตอธิษฐานไป ลูกเฮา ผัวเฮา เมียเฮาก็จะได้กิ๋น ญาติปี้น้องป้อแม่ตี้ต๋ายไปก็จะได้กิ๋น เนี่ย เปิ้นเถิงมีก๋านตานขันข้าวขันน้ำมาจ๋นเถิงปัจจุบันนี้ ก็ด้วยเหตุผลอันเนี้ย เพราะฉะนั้นก็นำมาเตสน์มาเล่าหื้อญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลายเน่อ ก๋านทำบุญสุนตาน ตานคือก๋านหื้อ เมื่อเฮาจะหื้ออะหยังก็ต๋าม เฮาก็ต้องมีจิตเจตนาอันบริสุทธิ์ตวย จะไปตานด้วยความโขดความเกลียด จะไปตานด้วยความรำคาญ จะกึ๊ดกิ๋นกึ๊ดตาน จิตใจ๋เฮาก็ต้องมีศีลมีธรรม จิตใจ๋เฮาก็ต้องบริสุทธิ์ผุดผ่อง บุญนั้นตานนั้นเถิงจะได้บรรลุผล ถ้าตานด้วยความโขดความเกลียด หรือว่าตานด้วยความบ่เต๋มอกเต๋มใจ๋ แม้กระทั่งอาตมาก็ดี ครูบาอาจ๋ารย์ก็ดี ก็ได้บอกหื้อทุกท่าน เฮาจะตานหยังก็จ้าง เปิ้นบอกว่าก่อนตี้จะหื้อตาน ในขณะตี้ตาน และเมื่อตานแล้ว ถ้าจิตใจ๋เฮาบริสุทธิ์ผุดผ่องพร้อมแล้ว นั่นแหละบุญเถิงจะเกิดขึ้น บ่ใจ้ได้ยินเปิ้นบอกบุญ ได้ยินเปิ้นประกาศหยังโจ่มก่อนละ มาแหมละ บุญแหมละ อะหยังปะล้ำปะเหลือ กะเดียวกับวัดนั่น กะเดียวกับวัดนี่ กะเดียวกับบุญหั้นบุญนี่ บุญหยังปะล้ำปะเหลือ ต๋ายกับบุญเนี่ย ถ้าจะอี้ไม่ต้องทำ บ่ต้องตาน ไม่มีประโยชน์ เพราะจิตเฮาแต่แรกแล้วเฮาบ่บริสุทธิ์ หรือบ่อั้นก็ไปได้ยินเปิ้นขอหยังไป โอ้ เอาไปตาน ตาน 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 หื้อมันป๊นไปเหีย รำคาญตุ๊หมู่นี่ รำคาญวัดหมู่นี่ กะเดียวกับบึดอันนึ่ง กะเดียวกับบึดอันนี้ บ่ต้องตาน ไม่มีประโยชน์ จิตบริสุทธิ์ของเฮาก็ เออ วัดนั้นเปิ้นจะตานอันนี้ เออ วัดนี้เปิ้นมีหั้น เออ ตี้หั้นเปิ้นมีกิจกรรมอันนี้ลูก เป๋นผละเป๋นประโยชน์ แก่ส่วนรวม แก่หยังลูก โอ้ ใค่ตานเนาะ นี่แหละบุญเกิดขึ้นครั้งนึ่งละ เตื้อบุญเกิดขึ้นน้อยละ โอ้ ก็เซาะหาได้มานักบ่ว่า น้อยบ่ว่า ตั้งจิตอธิษฐาน โอ้ ใค่ไปตาน ก็โย่งไปตาน หรือว่าหื้อลูกหื้อหลานเอาไปตาน เสร็จเรียบร้อย เมื่อตังวัดตังวาตังตี้เฮาไปทำบุญเปิ้นได้ตาน เฮาก็ โอ้ อธิษฐานจิต บุญกิ๋นบุญตานตี้ข้าได้ตานนักพ่องน้อยพ่องนี้ ขอหื้อเป๋นผลวะปัจจัยเติมตุ้มหื้ออยู่ดีมีสุข หยังก็ปรารถนาไป เมื่อเฮาพร้อมตึงสามอย่างเนี้ย บุญกุศลจะเกิดขึ้นเน่อ เพราะฉะนั้นก็ญาติโยมตังหลาย ก๋านตาน กิ๋นจ้างกิ๋น ตานจ้างตาน เปิ้นว่า ตี้สำคัญแล้วตานจะไปตานมา ถ้าตานบ่ดายแล้วบ่มีศีล บุญก็บ่เกิดขึ้น อย่างในธรรมตี้เปิ้นเตสน์มาก่อนน่ะ มีขกูลเศรษฐี ตึงสองขกูลน่ะ มีเศรษฐีขกูลนึ่งตี้หื้อตานน่ะ ตานแต๊เน่อ เสี้ยงบ่ฮู้กี่โกฏิ แต่บ่ฮักษาศีล ปากั๋นไปเล่นจู๊สู่ผัวเมียเปิ้น ไปลักขโมยอย่างต่างๆ อันนั้นก็บ่มีประโยชน์ เพราะฉะนั้นจะต้องหื้อครบโดยตาน ฮักษาศีล เจริญเมตตาภาวนาเน่อ บุญถึงจะเกิดขึ้น วันนี้ก็ได้นำเอามาเตสน์ในเรื่องของพราหมณปัญหา ปัญหาป้อพราหมณ์ไปถามเกี่ยวกับเรื่องก๋านกิ๋นก๋านตาน พุทธเจ้าก็ได้ตอบหื้อหมด แล้วก็ตุ๊ลุงก็ได้เสริมหื้อตวย ก็หวังว่าคงจะเป๋นประโยชนะแก่เจ้ามูลศรัทธาตังหลายเน่อ ในวันนี้ เจ๊าวันนี้เวลายังปอมีอยู่ ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมศรัทธาตี้ได้มาร่วมโมทนาบุญ ฮ่วมกิ๋นฮ่วมตาน ถึงแม้นอยู่ในภาวะวิกฤตต่างๆ ญาติโยมศรัทธาก็บ่ละ อย่างตี้ได้บอกไปเนี่ย มีก้าบุญกุศลตะ จะเติมตุ้มเฮาหื้ออยู่ดีมีสุข ญาติโยมก็ได้มาฮ้อยมาฮอม ต๋ามตี้เฮาจะได้แป๋งแต้นมณฑป แป๋งตี้ประดิษฐาน องค์สารูปพระพุทธเจ้าทองคำตี้เฮาจะหล่อ ทีแรกจะหล่อกั๋นวันตี้ 3 ก็เลื่อนออกไปก่อน เพราะมันมีภาวะวิกฤตต่างๆ เกิดขึ้นก็เลื่อนออกไป ญาติโยมก็ได้ฮ้อยได้ฮอมมา ก็ต้องขออนุโมทนา ท่านใดจะร่วมบุญก็ฮ่วมได้อยู่เน่อ ต๋ามก๋ำลังศรัทธา ในส่วนของปี๋ใหม่ ถึงแม้นว่าเปิ้นจะงดกิจกรรมต่างๆ เปื้อหื้อผ่าฟันวิกฤตไป แต่ว่าวัฒนธรรมประเพณีของเฮาก็ยังมีเหมือนเดิม มีปกติอยู่ แต่เฮาก็ลดขั้นตอนก๋านปฏิบัติ ในปี๋นี้ก็เช่นเดียวกั๋นเน่อ ก็ก๋านถวายตานไม้ก๊ำสะหลีปี๋ใหม่ ก๊ำโจคก๊ำใจ๋ เสริมบารมีธรรมหื้ออยู่ดีมีสุข ก๊ำอายุของเฮา หื้อมันป๊น มันอยู่ดีมีสุข ป๊นจากภัย ไก๋จากเวร ห่างจากโรคภัยไข้เจ็บ ก็ได้จัดทำเตรียมหื้อศรัทธานาบุญเฮาต๋ามปกติดังกู้ปี๋ ก็ขอขอบคุณอนุโมทนาบุญเน่อ กับต้านตี้ร่วมเป๋นเจ้าภาพเจ้าศรัทธา ไม้ก๊ำไม้สะหลี ก็ตั้งแต่เริ่มมาก็มีโยมแม่บัวลอย สุยะเสน ร่วมเป๋นเจ้าภาพนึ่งเล่ม แม่บัวผัน อินตะวัฒนะ ศรีบัวเงิน นึ่งเล่ม ขอบคุณกับโยมพรตรี บุญชัย โยมแสงสา ลุงออ นึ่งเล่ม โยมจันต้า โยมโย่ง แม่ริม นึ่งเล่ม โยมยอนลู่ โยมแสงสวย เด็กหญิงแสงอ่อน นึ่งเล่ม ร้านรักสัตว์ นึ่งเล่ม ป้อจ่าสิบเอกบุญช่วย ชัยโรจน์ วังสิงห์คำเหนือ นึ่งเล่ม แม่จำนง เขื่อนคุ้ม นึ่งเล่ม โยมวุฒิชัย โยมเรียม ผิวใส นึ่งเล่ม ป้อหนาน สิงห์วัน แม่อุษา ผิวใส น้ำตกแม่สา นึ่งเล่ม ป้อจ่าประภัส แม่ทองปิน ถนอม เจตวัน หนองหมู นึ่งเล่ม โยมสุรี หินเงิน บวกครกเหนือ นึ่งเล่ม โยมพันนี ศิลาน้อย นึ่งเล่ม โยมธนกฤษ ชัยทิพย์ นึ่งเล่ม โยมสิริทิพย์ ชัยทิพย์ นึ่งเล่ม โยมพงศักดิ์ ชัยทิพย์ นึ่งเล่ม โยมแม่แสงจันทร์ ชัยทิพย์ นึ่งเล่ม แม่พวงบุภา กันทา นึ่งเล่ม โยมครูบอย โยมทัศนี กุลจิต พร้อมครอบครัว นึ่งเล่ม แม่อุ๊ยศรีนวล มานันท์ ร่วมทำบุญ 200 โยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ นึ่งเล่ม แม่อุ๊ยสุ ใจแก้ว นายธนวัฒน์ นางทัศน์พิชา สุสิงห์คำ นึ่งเล่ม แม่เรือนคำ มหานาม นายจักรินทร์ นางสาวบุญยวี จันทกูล นึ่งเล่ม โยมยุพิน มหานาม นึ่งเล่ม โยมมัทนา โยมนัทประคัน อำพันธ์ นึ่งเล่ม โยมวิมล อำพันธ์ นึ่งเล่ม แม่บุญพิน อำคด นึ่งเล่ม แม่ยง นึ่งเล่ม แม่สุทิน ลวน บ้านโป่ง เฮือโบราณสันทราย นึ่งเล่ม แม่ศรีพันธ์ นายนคร ศรีทิวงศ์ บ่อเย็น นึ่งเล่ม ป้อศรี แม่เพียร ชัยพนัส กองขิง นึ่งเล่ม ป้อปุ๋ย แม่แดง เด็กชายธิวากร วิชากร เด็กชายกร อินทร์ นึ่งเล่ม แม่คำใส มโนสาร นึ่งเล่ม อาม่าบัวเพื่อน ช.เจริญยิ่ง ร่วมทำบุญ 200 บาท แม่แดงอินทร์ แม่โจ้ หนึ่งเล่ม แม่บัวคำ กำปูคา หนึ่งเล่ม โยมศรีวิไล สุตา หนึ่งเล่ม โยมนางสาวสวิง สุตา หนึ่งเล่ม พันโทสวัย สุตา หนึ่งเล่ม โยมกนกชน พรหมเทพ หนึ่งเล่ม แม่อรพิน จำปาทอง หนึ่งเล่ม แม่ครูเหรียญทอง จันที หนึ่งเล่ม แม่หม่อนจันทร์คำ แสงบุญ หนึ่งเล่ม แม่อุด คิดชัย หนึ่งเล่ม โยมพรทิพย์ สอนคำ หนึ่งเล่ม ป้อประภัส แม่อำภา ทาอุโมงค์ หนึ่งเล่ม แม่บัวเงิน หรือว่าแม่เฒ่าบัวเงิน บุญชัย แม่ริม หนึ่งเล่ม โยมป้ออุ๊ยสม สมโน พร้อมครอบครัว อันมีครูบอย ปลูกงา หนึ่งเล่ม แม่สุพัฒน์ เอี่ยมเจริญ หนึ่งเล่ม แม่หม่อนจันดี สิริ ตุ้งข้าวตอก หนึ่งเล่ม แม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง หนึ่งเล่ม แม่ทองทิพย์ วรรณภา หนึ่งเล่ม และแม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก วังสิงห์คำ หนึ่งเล่ม 50 กว่าเล่ม เหลือแหมประมาณ 23 เล่มเนาะ ก็จะหมดเลย เพราะบ่ได้ทำไว้ 100 ยังบ่เถิงเนาะ ศรัทธานาบุญ พระเณรเฮาจ้วยกั๋นเอามาทาสี มาตก มาแต่ง เพราะเป๋นไม้ก๊ำหลวง แป๋งก็ยากอยู่ ถ้าหมดแล้วก็หมดเลย เหลือแหมประมาณ 20 กว่าเล่มก็หมดละ วันนี้ก็แจ้งหื้อญาติโยมตังหลายตวย เหลือเวลาแถมประมาณ 4 นาที ญาติโยมผู้ใดฟังอยู่ตี้ไหน ตางเวียงป่าเป้าฟังเขาจาวันนี้ สัญญาณไปเถิงก็โซนตางเหนือ ใผฟังพ่องตางใต้ก็ดี วันตกวันออกก็ต๋ามเนาะ โทรเข้ามาแจ้งผลก๋านฮับฟังได้ 0817836540 รายจื้อใผตกหล่นไปก็โทรเข้ามาแจ้งตวยเนาะ สำเตื้ออันส่งมาตางไลน์ แจ้งมาตางไลน์ ลืมเอาลงบัญชีก็มี แจ้งเข้ามากำ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เด็กหญิงบุญพินฟังอยู่เน่อ เออ สาธุเน่อ เจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋หื้อเจ้า ขอบคุณโยมแม่บุญพิน อำคด แม่ริม ใผจะรายงานตัวนำเจ้าเข้ามาเน่อ 0817836540 เจ๊านี้ก่ำลังมีหนึ่งสาย มีก่อเอ่ย ก็อย่างตุ๊ลุงบอกเน่อ บางเจ๊าก็เป๋นสด บางเจ๊าก็แห้ง สลับกั๋นไป แต่ล้วนแล้วแต่เป๋นสัจธรรมหมด เจ๊านี้สดสด สดจากไร่ ก็บางเตื้อก็เพลีย บางพ่องก็มีงานตี้จะต้องปฏิบัติเนาะ ก็แต่ว่ารายก๋านบ่ได้ขาด ญาติโยมก็อาจจะขาดหายไป มีแหมก่อ ผ่อแม่เจ๊านี้จะมีสักห้าสาย เถิงบ่เถิงบ่ฮู้ แม่ปานี บ่าใด ฟังอยู่เจ้า เจ้า ขอบคุณเน่อ เจ้า นึกว่าเป๋นเทปต๋อนแรก เออ เทปก็ดี ทำสดก็ได้ มันเป๋นหยัง ธรรมะทั้งนั้น เจ้า เปิ้นกระจายปัญหาแถมเนาะ เออ สาธุเน่อ ม่วนดีเจ้า เออ เจ้า สาธุเจ้า โยมแม่ปราณี หนองแต้น สันป่าตอง ก็ฟังอยู่ตลอด สายตี้สองละ สายตี้สาม เด็กหญิงจันทร์คำ แสงบุญ เจริญปอน ฮัลโหล ฟังอยู่นะเจ้า ถึงวันน่ะ เจ้า เด็กหญิงจันทร์คำไม่เป๋นหยังอะ เพราะฮู้อยู่แล้วว่าไม่ได้ไปไหน เออ สาธุเน่อ บ่ได้ออกไปไหนอะเจ้า เออ อยู่บ้าน เจริญปอน ดีละ ป้องกั๋นโควิด อยู่บ้านนะ บ่ต้องไปไหนอะ เจริญปอนเน่อ เจ้า เด็กหญิงจันทร์คำ แสงบุญ อันนี้เขี้ยวฟัน เขี้ยวแท้ บ่ใจ้เขี้ยวป๋อมนะ แฟนพันธุ์แท้ สายตี้สี่ เด็กหญิงลันจวน เด็กหญิงศรีนวล ลันจวน นมัสก๋านเจ้า ก็ว่าอย่างคุณแม่ปราณีเปิ้นว่าน่ะ แหมเปิ้นก็มาตายปัญหาแหมน่ะ ฟังเปิ้นม่วนดี แหมเปิ้นจะเอาอัน ถ้าคนใดตายถูกต้องจ่ายให้ตุ๊ลุงข้อละ 100 เนี่ยมาอย่างจะมาซื้อมาม่ากับปลากระป๋อง คนเฒ่าคนแก่เปิ้นม่วนกั๋นเนาะ เออ นั่น เฮาก็ม่วนตวย เออ เปิ้นก็ว่ากั๋นเน่อ เจ้า สาธุ นมัสก๋านเจ้า แต่ว่าตอบปัญหาตั้ง 96 โอ้ อี่ป้ออี่แม่ ญาติโยมศรัทธาว่าม่วน มื้อนึ่งเอาแหมเน่อ อี่หลอ เปิ้นจะเปลี่ยนใหม่เน่อ คนใดตอบถูกจ่ายมา 100 บาท ซื้อมาม่าปลากระป๋อง ไปไหนก็บ่ได้อะ โควิดเล่นงาน เล่นงาน จะเล่นงานตุ๊เจ้านะ เล่นงานทั่วหมด ใผไปตะใดก็บ่ได้ เออ ทราบข่าวว่าบางจังหวัดเปิ้นสั่งปิดวัดตวยนะ ตุ๊เจ้าเดือดร้อน เอาปิดวัดแล้วอาตมาจะทานอะหยังหลอ เออ ก็หื้อความร่วมมือกั๋นไป ก็ปิดได้ก็ดี เพราะช่วงนี้มันจะได้หา เป๋นโรคผวากั๋นหมดเน่อ โอ้ แม้แต่สุมาเต๊อะ เฮานั่งในวัดเนี่ย บางพ่องก็ อะหยังหมออุ้ยมอน พี่ใหญ่ ฮัลโหล ใช้ปัญหาตัวนี้เจ้า จะได้หาย บึดก้อยว่ากั๋นเน่อ บางพ่องก็สุมาเต๊อะ ขี่รถเข้าวัดปู๊น ปู๊น ไปห้องน้ำ ในห้องน้ำก็พระเณรก็ใจ๊หั้นน่ะ โยมก็เข้าหั้น เอา ใผเป๋นใผบ่ฮู้ มันก็จะว่าได้ก็บ่จ้างว่านะ ปิดก็บ่ได้ บ่กั๋วก็ดีกั๋ว เป๋นโรคผวากั๋นไปหมดนะ แม้แต่พระเณรอยู่ตวยกั๋นใก้นี่ มันดันได้จะเอาหยังมาหื้อกั๋นนี่ก็ไปกั๋วกั๋นไปเหียบ่าเดี่ยว โอ้ นักเก๋ ใค่มันไปเวยๆ ถ้าไล่ได้มันจะไล่เวยๆ น่ะเนาะ ก็อยู่บ้านอยู่จองก็ฟังกั๋นไป ใผจะอู้ตวยแหมเข้ามา เหลือ 1 นาทีสุดท้ายจะหมดเวลา แหมบึ้นไปฟังปู๊น ปัญหาอะหยังอ้อ เนี่ย แต่ว่าได้เหียสักห้าหัวข้อ หยังอ้อ เนี่ย แต่ว่าได้เหียสักห้าหัวข้อ หยังอ้อ เนี่ย แต่ว่าได้เหียสักห้าหัวข้อ หยังอ้อ เนี่ย หยังอ้อ เนี่ย แต่ว่าได้เหียสักห้าหัวข้อ หยังอ้อ เนี่ย แต่ว่าได้เหียสักห้าหัวข้อ แต่ว่าสักห้าหัวข้อ ขอบคุณนักๆ เน่อ เอาบวกขี้ดอกตวยเน่อ 20,000 เน่อ เจ้า เจ้า เจริญพรนะเน่อ สาธุ เจ้า เจ้า ดีละ ดีละ อ้าว เจริญปอน สายสุดท้าย จบพอดี สายสุดท้ายแตะแลดหายไป ขอบคุณแม่อุ๊ยหม่อน จันดีสิริเน่อ บ้านโต่งข้าวตอก อุ๊ยหม่อนก็กึ๊ดเติงหาตุ๊ลุง ตุ๊ลุงก็กึ๊ดเติงหา เอาละ เวลาหมด หมดเวลาเน่อ ขอนำรายการจากไปก่อน อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง